দুষ্কূপ, তাইন আবার হইলে দেখি কইবা। তুকুপ। সালামু আলাইকুম। বরাক কণ্ঠর শ্রোতাদেরকে অন্তরের অন্তরস্থল থেকে ধন্যবাদ। অশেষ ধন্যবাদ। আমরা আজকে নতুন এক জাগাত আইছি, একটা গজলর মানে ভিডিও শুট করার লাগি। গজলটা বাংলাদেশে একটা বাংলা গানর সুরটা নকল করা অইছে, যে তুমি দিও না গো বাসর ঘরের বাত্তি নিবাইয়া। আগুন নিবাইয়া না। বাত্তি নিবাইয়া। বাত্তি। আমি বন্ধ ঘরে অন্ধকারে যাব মরিয়া। অউ গানটারে আমরা গজল বানাইছি। গজল বানাইছি, আপনারা কমেন্ট বক্সো জানাইবা গজলটা কিরকম অইলো। আর শিল্পী অইলা অউ দুইজন, লেখছি আমি আর এডিটিং করবা তাইন। আর অউ আমরার মনির ভাই তাইন ভিডিও শুট করাত আমরারে সহযোগিতা করছে। আবার অইছে আমরার একটা ভিডিওর মধ্যে একটা কমেন্ট আইছে আর আমরারে ওহাবি কইয়া সম্বোধন করা অইছে। অউ বিষয়টা আজকে মানে একটু সংক্ষেপে তুলিয়া ধরার লাগি। ওহাবি, হানাফি, আসলে এই সম্পর্কে তো আমরার তেমন জ্ঞান ওয়ান নাই। তবে আমরা যতটুকু জানি, কুনু বিধর্মীরে যখন যে কুনু এক মানে মাযহাবর আলিম অউক্কা, চায় জমিয়তর অউক্কা, চায় নদওয়ার অউক্কা, চায় আহলে সুন্নতর অউক্কা, যখন তাইন কলিমা পড়াইয়া মুসলমান বানাইন, তখন তো আর কইন না বিলে আপনে আবু হানিফার তরিকা মতো পড়উক্কা লা ইলাহা ইল্লাল্লাহ, ইলা তো কইন না, বা হাম্বলির তরিকা মতো পড়উক্কা। তখন তো নবীজির হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কুরআন, হাদিস মতো, আল্লাহর কুরআনর বিধান মতো তানে মুসলমান বানানি অয়, কুনু সংগঠন মতো বানানি অয় না। ইগুলা আসলে তো এক একজন ইমামরে অনুসরণ করি চলতে লাগে, ইটা আমরা জানি, করা খুব প্রয়োজনীয়। কিন্তু এর লাগি যে আমরারে যেন এরকম মানে কিতা কমেন্টটা করছইন, আমরা বুঝছি না, কারণ যদি ওয়াহাবি আর হাম্বলি আর হানাফি সম্পর্কে ভালা জানা থাকে, তাইলে আমরারে একটু জানাইবা। আর আমরার আসলে এইরকম ইলা কুনু চিন্তা নাই। তান কওয়ার উদ্দেশ্যটা আছিল যে এই চ্যানেলটা বর্জন করো, ইটা দেখা বন্ধ করো, ইটা ওয়াহাবির চ্যানেল। যদি আমরা নাটকর মাধ্যমে যদি কুনু খারাপ জিনিস দিয়া থাকি, যে আপনাইনতর অপছন্দনীয় বা শরীয়তর উল্টো অইগেছে, তাইলে আমরারে কমেন্টর মাধ্যমে জানাইবা, আমরা ইটা হয়তো ভিডিওটা ডিলিট করিলিমু, আবার নতুন ভিডিও বানাইয়া আপলোড দিমু। আর আমরার গজলটা দেখবা, আশা করি আপনাইনতর ভালা লাগবো। এডিটর সাব, কিছু বলো। আর আজকে একটা আমরা ভিডিও ছাড়ছি, এগুর নাম অইলো গিয়া ফুড়িয়ে মানে না। ফুড়িয়ে মানে না। নাটক বহুত মস্ত অইছে, সেম প্লেসো ইয়া করছি, আপনারা দেখবা, হগুত like, comment, share করবা। আশা করি ভালা লাগবো নাটকটা।